When we work, we often unknowingly repeat the same motions and postures. Over time, these repetitive movements can gradually damage our muscles and joints. According to the European Agency for Safety and Health at Work, 80% of people who work in positions that cause physical strain, 60% of people who carry or move heavy loads, and more than half of people who engage in repetitive hand or arm movements suffer from musculoskeletal disorders. Hanwha Robotics is inventing a way to increase overall effectiveness and efficiency by allowing robots to handle physically demanding tasks, while human workers focus on value-added tasks. Hanwha Robotics가 집중하는 협동 로봇 기술은 크게 세 가지로 구분됩니다. 작업을 위한 로봇 팔 관련 기술, 이동을 위한 주행 제어 기술, 시각 기능을 담당하는 비전 기술인데 최근 비전 기술은 AI와의 접목을 통한 고도화가 빠르게 진행되고 있습니다. 한화 로보틱스는 2D, 3D 카메라를 기반으로 물체의 위치와 모양 등을 판별하는 기술을 자체 개발하여 로봇 어플리케이션에 적용하고 있습니다. 또한 용접에 특화된 국내 최경량의 협동 로봇을 조선사들과 함께 국책 과제로 개발 중에 있습니다. 주로 협동 로봇이 하는 거는 말 그대로 작업자와 협업해서 용접 터치를 들고 있는 아니면은 작업자들을 대신해서 운봉법을 해준다든지 그런 작업자의 보조 역할을 한다고 보시면 되겠습니다. 조선업에서는 단순 반복 작업이나 불안정한 자세에서 작업을 요하는 공정들이 매우 많이 있습니다. 이런 공정들은 노동 강도가 높고 근골격계 질환을 유발할 수 있기 때문에 로봇의 도움을 받아서 함께 작업을 하면 생산성 향상에 크게 기여할 것이라고 생각합니다. 그리고 조선업에서는 용접이나 도장과 같이 작업자의 기량이나 경험에 따라서 품질의 편차가 발생하는 공정이 많이 있습니다. 그래서 저희는 로봇 개발 단계에서부터 누가 사용하든 균일하고 높은 품질이 나올 수 있도록 최대한 다양한 변수들을 고려하고 있습니다. Collaborative robots, or cobots, can autonomously log and manage tasks from start to finish. 협동 로봇이 용접을 하면서 나오는 데이터를 활용을 하면 디지털 트윈을 통해서 작업자들이 어떻게 작업을 진행을 하고 있고 어떤 공정까지 이루어지고 있는지를 사무실에서 실시간으로 관리를 할 수 있게 됩니다. 그러면은 지금 공정에서 어디가 부족하고 어디를 더 투입해야 되는지도 나오게 되면서 제조 현장에서 조금 더 효율을 가져올 수 있습니다. The role of cobots is not limited to industrial sites such as shipbuilding. It is expanding across numerous sectors. 과거에는 공장 안에서 전문가에 의해서만 운용되었던 로봇이 공장을 넘어서 상업 영역으로 확대되고 있습니다. 비전문가도 쉽게 로봇을 운용하면서 작업의 효율을 높이고 로봇을 중심으로 다양한 기술을 접목하여 사람의 일손을 덜어주는 방향으로 발전해 나갈 것으로 보입니다. 저희가 주로 지금 HCR5 한화 협동 로봇을 적용한 공정은 일반적인 소재 핸들링, 옮기는 공정에도 적용을 했었지만은 생산 라인에 라벨 부착 시스템, 그다음 베어링 공장에 볼 투입 공정에도 적용을 좀 했었고요. 뿐만 아니라 지금 서비스업 쪽으로는 커피 바리스타, 그다음에 조리기 이런 쪽으로 적용은 해본 적은 있습니다. A cafe that uses cobots from Hanwha Robotics for beverage preparation and serving is already up and running. 저희 스토랑트는 그 이제 사람이 상주하지 않고 이 로봇 바리스타 시스템이 음료를 만들기 때문에 아무래도 일반 카페와 달리 이제 저희는 바리스타 시스템 한 대만 있으면 되다 보니까 매장 내 공간적인 활용도도 굉장히 좋고요. 그만큼 주방을 줄임으로써 이제 많은 테이블을 배치하면서 많은 손님들에게 쾌적한 환경을 제공할 수 있게 되었습니다. 이제 저희가 한화 로보틱스의 로봇을 선택하게 된 이유는 첫 번째로 안전성이었습니다. 한화 로보틱스 같은 경우에는 이제 장애물이나 이제 사람의 충돌할 위험을 미리 감지하고 이제 로봇이 멈추기 때문에 이제 그만큼 안전성에서 뛰어나다고 생각하고 있습니다. Unlike industrial robots that work away from people behind a safety fence, cobots work together with human workers. Naturally, these cobots require technology that allows them to mimic intricate human movements and control motion by detecting and responding to the presence of human coworkers. Hanwha Robotics plans to introduce this technology to a wider range of fields going forward. 협동 로봇의 경우 단기적으로는 한화 그룹사를 중심으로 시장 점유율을 확대하고자 합니다. 한화 오션과는 조선소 현장에 필요한 소형 경량 용접 로봇을 개발하고 있고
한화 호텔앤리조트와는 식음료 조리에 활용할 협동 로봇뿐만 아니라 시설 관리 및 보안에 활용 가능한 모빌리티 로봇 적용을 검토하고 있습니다. 이외에 그룹 내 다양한 제조 계열사의 자동화 니즈를 파악하여 각 공정에 최적화된 로봇 솔루션을 제공할 계획입니다. Of course, before we integrate cobots into society, we must engage in a broader societal discussion that incorporates a range of perspectives. 새로운 산업이 하나의 산업으로 자리매김하기 위해서는 다른 산업과 시너지를 내기 위한 다양한 정책 개별과 실행이 중요합니다. 이러한 관점에서 로봇 산업도 제도적으로 정착하기 위해서는 우리 사회가 로봇을 받아들일 준비, 사회적 합의가 이루어져야만 가능하다고 생각합니다. 서비스 응용에서의 로봇 학대가 일자리 잠식으로 이어지지 않을까 하는 우려의 목소리가 있는 것도 사실입니다. 하지만 로봇으로 인하여 서비스 영역에서 일하는 사람들은 손님이나 이용자를 위한 서비스의 품질을 더욱 높이기도 하고 고된 업무를 분담할 수도 있습니다. 웨어러블 로봇, 돌봄 로봇을 활용하면서 육체적 부담을 경감할 수 있습니다. 인간과 로봇의 의미 있는 공생이 본격화되고 있다는 거죠. The robotics industry is gaining attention and undergoing growth in various industries where it can benefit humans. According to statistics, the global robotics industry is expected to grow from $25 billion in 2020 to $165 billion by 2030, representing an average annual growth rate of 20%. Furthermore, the industry is poised for innovative advancements through integration with emerging technologies such as artificial intelligence. 우리나라는 독일, 일본, 미국 등 선진국가에 비해 로봇 산업 규모는 작은 편입니다. 하지만 노동자 1만 명당 로봇수를 나타내는 로봇 밀도는 전 세계 평균 대비 7배에 달하는 세계 최고 수준이고 연간 매출액도 매년 평균 5.1% 이상 꾸준히 성장하고 있는 산업입니다. 한화 로보틱스는 2015년부터 진행한 로봇 사업을 기반으로 다양한 산업군에서 기술력을 인정받은 협동 로봇 HCR 시리즈와 모빌리티 로봇 AGV 제품군을 통해서 국내외 로보틱스 시장을 주도하기 위해 다방면으로 노력하고 있습니다. 한화 로보틱스는 품질과 신뢰성을 기반으로 스마트 기술과 혁신적인 로보틱스 솔루션을 제공해 인간이 더 자유로울 수 있는 미래로의 변화와 발전에 기여하겠다는 미션을 가지고 사업을 영위하고 있습니다. 또한 이번 CES의 가장 큰 화두 중 하나였던 AI는 로봇과의 시너지가 매우 기대되는 기술입니다. 방대한 데이터를 바탕으로 한 추론 능력을 로봇과 함께 활용함으로써 단순 반복 작업을 넘어서 복잡한 작업에 로봇이 사용될 수 있을 것으로 기대됩니다. Hanwha's robotics technology will become a new solution to pioneer innovations aimed at building a safer and more productive world and to ensure the harmonious coexistence of humans with technology. Innovation and technology to benefit everyone. Hanwha.